하향 순환 연소 방식 벽난로인데요. 네. 일반 난로들은 불을 밑에서 붙여서 저렇게 태우죠. 그렇죠. 저렇게 태우죠. 그리고 위에서 붙이면 밑으로 이게 순환이 돼서 타요. 순환이 돼요? 네, 그러다 보니까 기존 벽난로가 불편한 게 뭐냐면 네. 문을 열면 나오는 연기 냄새 먼지, 미세먼지, 문 열고 닫을 때 또 재청소. 그래서 실은 앞에서 문을 여는 난로는 관상용이 되는 경우가 많아요. 이쁜 난로 네. 타다가 한 열을 때우다가 안 때워요. 아. 나무를 이만큼 넣어놓고 네. 내가 원하는 대로 불 조절을 해서 쓸 수 있는데 문을 열어도 연기 냄새 먼지가 안 나와요. 하향순환 네. 연소 방식이라 잠시 동영상을 보여드리면 문을 신 상태에서 문을 열어도 똑같이 이렇게 연기 냄새 먼지가 안 나오네요. 와. 실제 동영상을 통해서 여러분 보여드립니다. 금도 태울 수가 있어요. 그렇게 많이 넣을 수도 있다는 얘기죠? 예, 불 세기가 네. 모타가 없이 이 정도 불이 올라온다는 건 대단한 거죠. 불을 줄여놓고 나무를 이렇게 통나무를 넣고 불을 닫아 놓으면은 이 불이 24시간에서 30시간까지 가요. 아궁이 불이 있듯이. 그래서 여기에 이렇게 나무를 넣어놓고 물려 놓으면은 내가 낚시 갔다 왔어도 불이 있어요. 그래서 얘는 이 난로는 불을 넣고 주무셔. 아침에 불이 신경 있으면 안 쓰고 불 넣고 출근. 갔다 와서 또 불 넣고 주무셔. 왜냐하면 재청소를 한두 달에 한 번 하기 때문에 그래서 그게 가능해요. 그래서 불을 한번 붙이면 지속력이 계속 갈 수가 있어서 얘는 이렇게 가을에 불 붙이고 봄에 불 끄는 난로라고 해요. 정말 가을에 불 붙이고 봄에 불 끄는 난로. 와, 이름이 참 좋네요. 이렇게 네. 신기한 부분이 이렇게 돼요. 신기한 부분. 여러분들 깜짝 놀라실 만한 소식이죠. 초간편 순간 점화되고요. 3초면 됩니다. 연기 냄새 먼지 제로입니다. 통나무 3개만 있으면 24시간 간대요. 빠른 가열 화력 조절. 재청소는 한 번, 청소가 가장 문제였거든요, 저도. 청소는 한 달에 한 번. 네. 점화하는 거는 위에서 불을 붙이면 밑으로 붙는데요, 이렇게. 네. 그 위에 이렇게 캠핑용 나무 조각을 하나 넣어놓고 붙이면은 이렇게 바로 붙어가지고 위에서 밑으로 내려가는데 요게 3분 후 영상이에요. 그래서 이렇게 붙어 내려가요. 문을 열어도 이렇게 연기 냄새 먼지 유출이 없어요. 전국 판매 1위. 하향순환 벽난로를 소개해 드렸는데요. 먼지도 안 나고 냄새도 안 나고 다 제로네요. 그렇죠? 네, 여러분 안전하게 안심하고 쓰시면 될 것 같습니다. 또 저희 난로는 이렇게 평창 동계올림픽 네. 평창 동계올림픽에서 와 인정받은 전 세계 유일하게 평창 동계올림픽에 저희가 난로를 납품해서 그때 사용을 했네요. 평창 동계올림픽 난로라고 하는 거는 네. 이게 펠릿 화목 겸용 난로인데 평창 동계올림픽의 야외 경기장에 이거를 이제 출품을 했어요. 네. 야외 경기장에. 그래서 이렇게 해서 와. 다 사용을 했네요. 그래서 이 난로는 피우게 되면 완전 연소가 돼서 연기가 없기 때문에 그리고 모터가 없어도 아무 데서나 불만 붙이면 이렇게 잘 타기 때문에 평창 동계올림픽에 유일하게 납품한 난로예요. 또는 여기다 펠렛을 넣어놓으면 펠렛을 뒤에다 넣고 이렇게 펠렛 네, 펠렛을 넣으면 요즘 펠렛 가격이 좀 어떤가요? 좀 올랐어요. 올랐어요. 펠렛 때문에 조금 올랐는데 펠렛 넣어놓으면 자동으로 타고 한 번 넣어놓으면 화력 조절을 자기 마음대로 할 수가 있어요. 이 난로도 연기 냄새 먼지 유출이 없어요. 네. 그래서 안에 화실도 크고요. 지금 이제 이렇게 되는군요. 구조가 참 심플하게 나왔네요. 그렇죠? 이렇게 강력하게 태울 수가 있어요. 지금 약하게 해놨는데 이렇게 강력하게. 네, 이제 강력하게. 세게 태울 때고. 네. 이거를 이제 설치해야 될 시기가 왔어요. 이제 좀 어제부터 쌀쌀해졌더라고요. 여러분들 이제 추위에 걱정하지 마시고 펠렛을 이용한 난로도 이렇게 좀 보여드리고요. 그리고 화목 난로도 좀 보여드렸는데 여러분들 이제 겨울에 추울 때 농가에서는 굉장히 고민이 많잖아요. 네, 걱정 없이
저렴하죠, 그쵸? 이렇게 때우면은 다른 비용보다 많이 저렴하죠. 연료 비용 같은 경우, 화목 같은 경우에는 네. 일반 난로에 저희 난로 3분의 1 정도. 아, 3분의 1 정도면. 시골에 나무가 많으면 연료비 걱정이 없죠. 그쵸. 나무 하면 되니까. 통나무를 마음대로 넣을 수 있기 때문에 네, 통나무를. 밑에 이제 이 큰 사이즈의 나무를 넣어도 이쪽에서 여러분 이제 연료비가 참 사실 걱정이 많이 되거든요. 그런데 이 가격대를 보니까 굉장히 저렴하게 좀 써놓으셨는데요. 아니, 저렴하지 않아요. 네. 이제 자랑이 뭐냐면 네. 이렇게 현재 피고 있는 난로를 네. 저희 거로 바꾼 예인데요. 아, 소비자분들이 네. 기존에 사용하는 난로를 좀 바꿨나요? 연기 냄새 먼지 청소가 네. 귀찮아서 거의 안 쓰고 관상용으로 있다가 네. 저희 난로를 보고서 바꿔달라고 해서 쓴 사례가 수도 없이 많아요. 근데 쉬운 얘기는 아니죠. 멀쩡한 그렇죠. 난로들을 이렇게 떼내서 바꾼다고 하는 거예요. 그렇죠, 그렇죠. 사례가 좀 굉장히 많이 있겠네요.